4시 반. 네. 해물 맛있어. 밥 먹어야 되니까 작은 거 하나 사자. 네. 작은 거 하나 주세요. 감사합니다. 정훈이한테 참 전화해줘야 되지 않아? 빨래 개 물 주라고. 합니다. 저 차구나 이거. 검정차. 그래 이걸로 바뀌었다고. 대기하고 있겠네. 네. 옛날에 잘 봤는데 지금 더 높은 것이지. 할머니야, 할아버지 어디 있지? 제일 저 안에 저기 똑바로 보이는데 할아버지다. 새끼야? 그러네. 애미들이 아니고 아이고 예뻐라. 장난친다. 되게 많이. 새끼인가 봐. 얼굴이 조만한 거 보면 몸집도 작아. 응? 몸집도 작아. 이렇게 찍혔어. 응, 찍고 있어. 어디 있어? 하잖아. 응. 응. 안녕. 잘 봐. 나 단벌 신사인데 이거 지금 입고 왔던 거 내일 화장실에 가야 된다. 근데 그 찐빵 파는 옆에 화장실이 있어. 귀여워. 여기래요. 여기드래요. 강원도드래요. 주소가 없어졌다. 여기가 주소였는데 옛날에. 아는 자, 찐빵. 요 집입니다. 요 집. 너무 귀여워. 면사무소 앞 아는 찐빵. 여기입니다. 여기. 여기 보세요. 여기. 아는 찐빵.
눈부셔. 차가 안 보일 정도로 안개가. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 옛날에 애들 데리고도 여기 왔었는데 대관령 위해서 뭔 소리니까 지금 화장실 가. 진짜 맵다. 여기 맨 주차장 있는데 이쪽에 오른쪽 차로를 이용하세요. 와. 릴리야 경포 앞바다에 왔슈. 와, 바다다. 도착. 들어가 볼까요? 마스크를 쓰고 여기 수영장이 있대요. 어디 있지? 여기 이렇게 책카페도 있어요. 어서 오십시오. 들어오세요. 와, 들어가세요. 이거 빵이고 맨방이. 오신다. 이게 더 큰 거야. 안녕. 우와. 너무 좋다. 와, 바다다. 어? 와. 와, 바다다. 도다리하고 개불하고. 너무 작아서 네, 괜찮아요. 100g밖에 안 나와요. 네. 그거하고 개불하고. 일단 천천히 따라갑니다. 네. 그 배를 어. 갈 때 500원, 올 때 500원이잖아. 어.
그래가지고 배를 손님들 직접 모는 거야. 어머, 신기하다. 어두워서 해등을 볼 수 있으려나? 해가 저쪽에서 떠. 아니, 해가 저쪽에서 뜨는데 보이지도 않아, 심지어.